ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าทุกองค์ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของท่านอาจารย์พระครูอภิวัฒนวิกรม ได้เมตตาเชื่อมสัญญาณลิงก์สัญญาณไปในสถานีเครือข่ายหลายสถานีในช่วงเวลานี้ 15 นาฬิกาถึง 17 นาฬิกา วันนี้ปกติแล้วก็เป๋นวันตี้เป๋นเวรของครูบาอาจารย์ตี้จะต้องมาเข้ารายก๋านจัดรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟังทุกวันพุธ ท่านอาจารย์พระครูอภิวัฒนวิกรมจะมาปบปะนำสารธรรมมาสนทนาแบ่งปันหื้อศรัทธาญาติโยม วันนี้ท่านอาจารย์ติดสมณกิจ ติดภารกิจของสงฆ์ ศรัทธาญาติโยม บ่สามารถจะเข้ารายก๋านได้ ก็ได้แจ้งมาหาอาตมา เพื่อจะได้หื้ออาตมาได้มีโอกาสแจ้งข่าวสารงานบุญของคลื่นสีขาว ของครอบครัวคลื่นสีขาว ซึ่งจะมีในเร็ววันนี้หื้อศรัทธาได้ทราบ บางท่านบางคนเปิ้นก็ติดต๋ามรายก๋านในช่วงเวลานี้ 15 ถึง 17 นาฬิกาเวลานี้ บางท่านบางคนเปิ้นก็ติดต๋ามในช่วงหัวค่ำยามแลง 16 ถึง 20 นาฬิกา บางพ่องเปิ้นก็ติดต๋ามในช่วง 20 นาฬิกาถึง 22 นาฬิกา แล้วแต่โอกาส แล้วแต่เวลาของแต่ละคนจะอำนวย บางทีบางพ่องอาจก็ได้ทราบข่าวสารจากตี้อาตมาได้จัดรายก๋านไปยามเจ๊าตี 3 ถึงตี 5 ทุกวันจันทร์ แล้วก็วันพฤหัสบดีก็จะเป๋นเวลาบ่าย 3 โมงถึง 4 โมง 4 โมงถึง 5 โมงนั้นก็ของครูบาอาจารย์รูปอื่น ท่านพระครูสิริธรรมบัณฑิต ถ้าวันอังคารเนาะ ค่ำคืนตี้ผ่านมาอาตมาก็ออกอากาศ 20 นาฬิกาถึง 22 นาฬิกา บางสถานีก็ฮับได้ บางสถานีก็ฮับบ่ได้ ศรัทธา ในช่วงเวลาดังกล่าว แต่ส่วนใหญ่แล้ว 20 ถึง 22 นาฬิกา จะฮู้สึกว่าจะเกือบจะทุกสถานีตี้ฮับอยู่ปัจจุบันนี้ก็ฮับสัญญาณได้ หลายท่านก็ได้ฟังในช่วงนั้น บางพ่องก็บ่ได้ฟังอย่างตี้บอกไป วันนี้ก็จะได้นำเรื่องราวข่าวสารของคลื่นสีขาว ครอบครัวคลื่นสีขาว กิจกรรมใหญ่ประจ๋ำปี๋ ซึ่งได้ทำเป๋นประเพณีมาโดยตลอด นั่นก็คืองานรดน้ำดำหัว ปี๋นี้จัดตี้ไหนอย่างใด วิธีก๋านมีอะหยังพ่อง ศรัทธาสามารถจะร่วมบุญได้โดยประก๋านจาใดพ่อง เดี๋ยวจะได้เล่าหื้อฟังเนาะ เอาละ มาปบปะกั๋นวันนี้ รายงานตั๋วพระมหาสมชาติ ชาตะปัญโญ เน่อ อี่ป้ออี่แม่ตังหลายตี้มาแตนครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม อาตมาภาพพำนักพักอยู่ตี้วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง อยู่บ่ไก๋จากศูนย์ราชก๋าน ศาลากลางจังหวัดลำปาง อยู่บ่ไก๋กั๋น ศรัทธา ถ้าเป๋นถนนซุปเปอร์สายเก่าเมื่อก่อนนั้นเนาะ ก็คือถนนซุปเปอร์พะเยา พะเยาเจียงฮาย ผ่านไปตางเจียงใหม่ ผ่านลำปางนี้นะ ถ้าจะไปตางแป้ก็เลี้ยวซ้ายเข้าแป้ เข้าเมืองแป้ จะไปตางแม่เมาะ ถ้ามาจากเจียงฮายก็เลี้ยวซ้ายนะ ไปตางเมืองแป้เหมือนกั๋นนะ ศรัทธาญาติโยม ถ้าลุกตางเจียงใหม่มา ก็มาได้หลายช่องทาง ถ้าข้ามบายพาสหลักกิโลหลวงตรงไปเลยนะ ถ้าเลี้ยวขวาเป๋นศาลากลาง เลี้ยวซ้ายมา สองยูเทิร์นก็เถิงวัดบรรพตสถิตแล้ว ก็หาง่ายอยู่ศรัทธา คนบ่าเดี่ยวเปิ้นมี เรียกว่าแผนตี้เนาะ แผนตี้นำตาง กูเกิลแมปน่ะ ปักหมุดลงไปวัดบรรพตสถิตเนี่ย มันก็ปาไปแล้ว แต่สำหรับถ้าคนไหนตี้อยากจะมาแอ่ว จะมาหา มาแอ่วผ่อวัดบรรพตสถิต จะมาร่วมกิจกรรมงานรดน้ำดำหัวปี๋นี้นะ ก็สอบถามเส้นทางได้เนาะศรัทธา ปบปะกั๋นวันนี้วันตี้ 27 ศรัทธา วันพุธตี้ 27 มีนา แฮม 3 ค่ำ เดือน 6 เหนือ เดือน 4 ใต้ เป๋นวันดีอีกวันนึ่งตี้หมู่เฮาตังหลายก็ยังได้ทำกิจกรรมดีๆ หลายท่านได้เยียะก๋านเยียะงานตี้บ้านตี้จอง ก็มีโอกาสเปิดวิทยุฟังรายก๋านธรรมะ อาตมาก็ยังโจคดีตี้อยู่ ยังมีบ่ามีแฮง มีสติปัญญา ยังสามารถจัดรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟังอยู่ในขณะนี้ มนุษย์คนเฮาตังหลายช่วงเวลาต่างๆ ศรัทธาญาติโยม บางครั้งบางที โอ้ วันนึ่งเจ็บเป๋นเย็นอุ่นมา ร่างกายบ่แข็งแรงก็บ่สามารถปฏิบัติหน้าตี้ ปฏิบัติภารกิจได้ ก๋านจัดรายก๋านนี้ก็ต้องอาศัยก๋ำลัง อาศัยพลังเหมือนกั๋นนะ ถ้าก๋ำลังบ่ดี ร่างกายสุขภาพบ่ดี เจ็บต๊องก็ดี เจ็บหัวก็ดี ตั๋วฮ้อนเป๋นไข้เป๋นเมื่อยก็ดี เสียงบ่มีก็ดีนี่ คือบ่ดีนะ ก็ดีนี่แปลว่าบ่ดี ก็บ่สามารถจะจัดรายก๋านได้ ร่างกายต้องปกติ ต้องกิ๋นข้าวลำ กิ๋นน้ำลง พักผ่อนเพียงพอ สมองยังปลอดโปร่งอยู่ ก็สามารถจัดรายก๋านได้ ศรัทธา แล้วก็ตี้สำคัญมีเวลาว่างปอ หรือว่าเสียสละเวลาได้ ก็สามารถจะจัดรายก๋านได้ อาตมาภาพหันประโยชน์เนาะ ของก๋านตี้ได้จัดรายก๋านตรงนี้ เพราะว่าได้ทราบว่า โอ้ มีศรัทธาญาติโยมเปิ้นติดต๋ามรายก๋านของครูบาอาจ๋ารย์คลื่นสีขาวกั๋นนักหนาปะปาน ตางลำปางต๋อนนี้ก็ออกอากาศตี้ 106.50 เมกะเฮิรตซ์ ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายก็หมุนคลื่นเปิดวิทยุฟังกั๋นต๋ามบ้านต๋ามจองอยู่ หลายหมู่บ้านหลายชุมชนในพื้นตี้อำเภอเมือง อำเภอแม่ทะ แม่เมาะ เสริมงามนะ สบปราบเสริมงาม แล้วก็อำเภอเมืองปานบางส่วนก็ได้ยิน อำเภอห้างฉัตรนี่ศรัทธา ได้ยินครอบคลุมไปหลายพื้นตี้ เป๋นปริมาณตี้กว้าง บริเวณตี้กว้างออกไปเยอะเลย ก็เท่ากับว่าวันๆ นึ่งนั้น ศรัทธาญาติโยมตี้ติดต๋ามรายก๋านในช่วงเวลานึ่งๆ นั้น ต๋ามหมู่บ้านต๋ามชุมชนต่างๆ ตี้ส่งสถานีวิทยุส่งคลื่นไปเถิง บ่ต่ำกว่า 1,000 คนศรัทธา ก๋านตี้มีโอกาสนั่งอู้จ๋าธรรมะหื้อศรัทธาเป๋น 1,000 คนนี่ โอ้ มันก็บ่ใจ้เรื่องธรรมดา บ่ใจ้โอกาสตี้จะหาได้ง่ายๆ ฉะนั้นถ้าครูบาอาจ๋ารย์มอบเวลามา มีกิจอื่นตี้ว่าสามารถ ปฏิเสธได้ หรือว่าหื้อคนอื่นทำได้ อาตมาจะเลือกนั่งจัดรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟัง โดยวางภาระหน้าตี้ด้านอื่นหื้อกับคนอื่นทำหน้าตี้ไป เพราะหันประโยชน์ตรงนี้ ศรัทธาญาติโยม อู้สิเอาความฮู้เกร็ดมาเตือนจิตสะกิดใจ๋ศรัทธาญาติโยมหลายท่านหลายคนก็ได้ประโยชน์ บางผู้บางคนเกยเป๋นคนตี้อารมณ์ฮ้อนขี้หงุดหงิด เป๋นคนขี้เกียจขี้โขดขี้ด่าลูกหลานปอบ่เข้าใก้ โอ้ พอมาได้ฟังเรื่องราวต่างๆ ตี้นำมาเล่ามาสื่อสารหื้อฟัง ศรัทธาญาติโยมได้ปรับปรุงเปลี่ยนแปลงตั๋วเอง ทำหื้อวิถีชีวิตดีขึ้น ลูกหลานจากตี้บ่ค่อยไม้มาหาสู่ ก็เริ่มกลับมาหา มาแอ่วมาหา อันนี้ก็เป๋นสิ่งตี้มันเกิดประโยชน์ มันมีประโยชน์ บางท่านบางคนอยู่กับบ้านกับจอง ไปไหนก็บ่ได้ ก็อาศัยวิทยุเป๋นเปื้อน โอ้ วันนี้ครูบาอาจ๋ารย์เปิ้นบ่จัดรายก๋าน มีเพลงแหมแล้ว คนเฒ่าบ่ห่มฟังเพลงก็ปิดไปเหีย นี่ศรัทธา ถ้าเปิ้นได้ โอ้ ครูเจ้ามาแล้ว เปิ้นก็ดีใจ๋ เปิ้นก็ได้ฟังธรรมะ อยู่กับบ้านคนเดียวบ่มีใผเป๋นเปื้อน ก็เอาวิทยุเป๋นเปื้อน วิทยุมีตุ๊เจ้าจัดรายก๋าน ก็เอาธรรมะไปเป๋นเปื้อนแต่ละวัน ก็เกิดประโยชนะกับศรัทธา โดยกับผู้จัดรายก๋านก็คือนักจัดรายก๋านต่างๆ พระสงฆ์เผยแผ่ทั้งหลาย อาตมาภาพก็เป๋นหนึ่งในพระสงฆ์เผยแผ่ของจังหวัดลำปาง และก็เป๋นหนึ่งในคณะทำงานของครอบครัวคลื่นสีขาว ได้สนองงานครูบาอาจ๋ารย์มาเป๋นเวลาปอสมควร 4-5 ปี๋ ก็ได้ฮู้จักมักคุ้นกับศรัทธาญาติโยมพอสมควรพอประมาณ เหมือนกับว่า โอ้ ได้อู้กับป้อกับแม่กับปี้กับน้องทุกๆ วันนะ จื้นอกจื้นใจ๋เหมือนกั๋นนะศรัทธา ปบปะกั๋นวันนี้เนาะ ก็นำสารธรรม เป๋นเรื่องเล่า เป๋นเรื่อง เป๋นอดีตนิทานตี้พระพุทธองค์ทรงนำมาประกอบก๋านแสดงธรรมของพระองค์ในทุกๆ ครั้งนะ ในครั้งหนึ่งพระองค์ได้อู้จ๋าเถิงคนตี้ศึกษาร่ำเรียน มีความขยันหมั่นเพียรร่ำเรียนวิชาก๋านต่างๆ แล้วก็เกิดประโยชน์กับตั๋วเขาในอนาคตนะ เอามาเล่ามาอู้มาจ๋าหื้อฟัง ก็เรื่องนี้มาในมุสิกชาดก ชาดกเกี่ยวกับพระกุมารตี้ได้คาถาป้องกั๋นภัย ศรัทธาญาติโยมตังหลาย ใผใค่ได้คาถา ตั้งใจ๋ฟังเน่อ เดี๋ยวถ้าบอกคาถาว่าก็จ๋ำไว้ดีๆ จดไว้ดีๆ นะ อันนี้บ่ใจ้อิติปิโสวิเศษเสอิของหลวงปู่ด้อยนะ อันนี้คาถา คาถาป้องกั๋นภัยของพระกุมาร อาจจะเหมาะกับเฮาหรือบ่เหมาะ ศรัทธาก็ฟังเอาเน่อ ฟังคาถาดีๆ ก่อนจะฟังคาถาก็มาฟังเรื่องราวก่อน เรื่องราวก็มีอยู่ว่าพระกุมาร พระราชกุมารของพระเจ้าพรหมทัตแห่งพระนครพาราณสี มีพระนามว่ายุวกุมารนะ ยุวกุมาร กุมารหนุ่ม กุมารน้อย ได้เสด็จไปเฮ่าเฮียนเล่าเรียนศิลปวิทยาก๋านต่างๆ กับอาจ๋ารย์ทิสาปาโมกข์ตี้เมืองตักกศิลาแคว้นคันธาระนะ ส่วนใหญ่ก็จะไปเฮียนกั๋นหั้น ศรัทธา ตักกศิลานี่นะ ตักกศิลาแคว้นคันธาระ เพราะว่ามีอาจ๋ารย์หลายๆ ศาสตร์หลายๆ แขนงมาอยู่แถวๆ นั้นอยู่ เป๋นเหมือนกับโรงเรียน เหมือนกับวิทยาลัยแห่งนึ่งในสมัยก่อนเนาะ ในประเทศสระอินตรเดียนั่นนะ บริเวณนั้นก็จะมีครูบาอาจ๋ารย์ผู้ฮู้ตังหลายมาเปิดสำนักสั่งสอนลูกศิษย์ลูกหาอยู่ เป๋นหลายสำนักตวยกั๋น แล้วแต่ใผจะเฮียนอะหยัง อันนี้เฮียนฟันดาบกา เฮียนเปาะวิชาป้องกั๋นตั๋วเนาะ พ่องก็ไปเฮียนกฎหมาย เพียงพ่องก็ไปเฮียนก๋านค้า พ่องก็ไปเฮียนเป๋นหมอ ฮะ ไปเฮียนได้ทุกวิชา ศรัทธาญาติโยม แล้วแต่ใผชอบแขนงไหน สนใจ๋เรื่องราวใด พระกุมารก็เป๋นนึ่งในนักศึกษา เมาะหนุ่มน้อย ในวัยตี้เจริญวัย ในวัยตี้จะฮ่ำจะเฮียน พระบิดาก็ได้ส่งไปเฮียนตี้กับอาจ๋ารย์ทิสาปาโมกข์ตี้ได้กล่าวเถิง ได้ไปเฮียนตี้หั้น ต้านอาจ๋ารย์ทิสาปาโมกข์ก็หันพระกุมารนี่ โอ้ เป๋นผู้ตี้มีความตั้งใจ๋ ขยันหมั่นเพียรในก๋านเฮ่าก๋านเฮียน บ่ถือเนื้อถือตั๋ว เป๋นเถิงพระกุมารพระโอรสของพระราชา ครองบ้านครองเมืองพาราณสี แต่ไปเฮียนกับอาจ๋ารย์ทิสาปาโมกข์นี้ตั้งใจ๋เฮียน เคารพนบน้อมครูบาอาจ๋ารย์ เป๋นเด็กดี เป๋นนักเฮียนตี้ดี หื้อเยียะหยังก็เยียะหมด ศรัทธาญาติโยม เปิ้นหื้อกวาดบ้านถูบ้าน ปฏิบัติปัดปูดูแลอาจ๋ารย์ ทำกับข้าวกับป๋า สั่งอะหยังได้ทุกประก๋าน เป๋นคนตี้ เป๋นพระกุมารตี้บ่ถือเนื้อถือตั๋ว ศรัทธา ต๋อนตี้ไปเฮียนนั้นเอาต๋ำแหน่งพระกุมารราชโอรสของพระเจ้าพาราณสีทิ้งไว้ตี้นครพาราณสี เอาไปแต่ตั๋วของยุวกุมาร ก็คือตั๋วตนของคนคนนึ่งไปเฮียน จึงเป๋นตี้ฮักของครูบาอาจ๋ารย์ แล้วก็บรรดาศิษยานุศิษย์ของอาจ๋ารย์ทิสาปาโมกข์ ตี้เฮียนอยู่ในสำนักเดียวกั๋น พอจะจบก๋านศึกษาแล้ว อาจ๋ารย์เปิ้นก็มาตรวจดูฤกษ์ ผานาที วันเดือนปี๋เกิดของยุวกุมารนี้ ก็พบว่าชะตาชีวิตของพระกุมารนี้บ่ค่อยดีเต้าใด ได้หันเถิงอนาคตสิ่งบ่ดีตี้จะเกิดขึ้นกับพระกุมารในวันข้างหน้า ก็เลยได้กึ๊ดจะจ้วยหื้อพระกุมารนี้ได้ป๊นอุบาย ป๊นภัย ภัยตี้จะเกิดในอนาคต ถ้าบ่หาตางจ้วยนี้ อนาคตถ้าเกิดภัยพิบัติขึ้น ก็จะเถิงแก่ชีวิตของพระกุมารท่านนี้ อาจ๋ารย์เมื่อได้ฮู้ว่า โอ้ ดวงชะตาของพระกุมารบ่ดี ก็ได้กึ๊ดหาอุบาย เพื่อจะมาแก้ไขปัญหาตี้จะเกิดขึ้นในอนาคต ก็เลยบอกพระกุมารว่า โอ้ ต๋อนนี้ยังมีวิชาตี้จ๋ำเป๋นจะต้องเฮียนก่อนจะเดินทางกลับเนี่ยอีกวิชานึ่ง ใจ๊เวลาสักระยะนึ่งก่อน ก่อยกลับไป ความจริงจะหื้อกลับแล้ว แต่มาตรวจดูดวงชะตาแล้วก็พบว่าดวงชะตาบ่ค่อยดีอย่างตี้บอก คือบ่ได้เกิดเรื่องบ่ดีในวันนี้ แต่ในอนาคตไปหน้าแหมหลายปี๋อยู่ ตี้จะเกิดเหตุร้ายแก่พระราชาพระกุมารยุวกุมารนี้ ต้านอาจ๋ารย์ก็เลยหื้อยั้ง ชะลอก๋านเดินทางเอาไว้ก่อน และเพื่อจะได้ หื้อได้ฮ่ำเฮียนเพิ่มเติมไปแหมสักเล็กสักน้อย เพื่อจะได้ปลอดภัยในอนาคต ศรัทธาญาติโยม พอดีว่าตี้อันบ้านของอาจ๋ารย์นั้นมีม้าอยู่ตั๋วนึ่ง ม้าตั๋วนี้มีแผลตี้ตี๋น คนเลี้ยงม้าก็ได้แยกคอกม้ามาขังไว้ต่างหาก เพื่อจะรักษาพยาบาลได้ง่าย อยู่มาวันนึ่ง หนูก็มากัดตี้แผลของม้า โอ้ ม้ามันเจ็บแผลเนาะ ศรัทธาญาติโยม ก็ได้ตี๋นเตะหนูตั๋วนั้น หนูมันขบ มันมาขบอย่างตั๊ดตี๋นตี้เปิ้นเจ็บนะ ม้าก็ดิดกะศรัทธา เออ ม้ามันแฮงนักแค่โลด ดิดปั๊บ ป๋ายกางพอดีศรัทธา ปัดตะตะตะ แว่น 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 ปิ๋วไปตกน้ำปู้นน่ะ ตกน้ำตี้สระปู้นน่ะ ต๋ายเลย อัน พวกคนเลี้ยงม้าได้เห็นหนูวิ่งไปวิ่งมาแถวนั้นบ่อยๆ เอ๊ะ วันนี้เข้าไปคอกม้าบ่หันมันวิ่งไปแถวนั้น ก็พากั๋นบ่นว่า เอ๊ะ หนูตั๋วนั้นมันหายไปไหนเหียฮะ เอ๊ะ หนูตั๋วนี้หันตึงวันตึงวัน มันหายไปไหนเหียนะ เอวะ บ่นอยู่อย่างอั้น อาจ๋ารย์ก็ฮู้ดีว่า อาจ๋ารย์ฮู้แล้วว่าเหตุก๋ารณ์คืออะหยังเกิดขึ้นเนาะ ฮู้ว่าหนูถูกม้าเตะต๋ายล่วงลงไปในบ่อน้ำแล้ว อาจ๋ารย์นำเหตุนี้ขึ้นมาผูกเป๋นคาถา ศรัทธา เอามาผูกเป๋นคาถา แล้วก็มอบหื้อกับยุวกุมาร มีเนื้อความคาถาว่า คนพร่ำบ่นอยู่ว่า นางหนูไปไหนเสียนะ นางหนูไปไหนเสียนะ เฮาคนเดียวเท่านั้นตี้ฮู้ว่านางหนูนั้นต๋ายอยู่ในบ่อน้ำแล้ว นะ เอาเหตุก๋ารณ์แต๊ๆ เลย มาอู้หื้อ มาอันผูกเป๋นคาถา ศรัทธา เพราะว่าหันม้าเตะหนู หนูต๋าย ตกไปในสระ คนตังหลายบ่นว่า หนูไปไหน หนูไปไหน บ่มีใผฮู้ มีเฮาฮู้ผู้เดียว อี้ว่า คนพร่ำบ่นอยู่ว่า นางหนูไปไหนเสียนะ นางหนูไปไหนเสียนะ เฮาเพียงคนเดียวเท่านั้นตี้ฮู้ว่านางหนูอยู่ในบ่อน้ำ ต๋ายซิมอกก๊อกแล้ว เนี่ย นางหนูต๋ายอยู่ในบ่อน้ำแล้ว ผูกเป๋นคาถา หื้อพระกุมารได้เอาไปท่อง พระกุมารก็ท่องบ่นไปศรัทธา ท่องพึมพำพึมพำ เอาท่องหื้อได้ จ๋ำหื้อแม่นนะ แล้วจะได้ท่องทุกๆ วัน เดี๋ยวจะบอกหื้อท่องเวลาใดพ่อง อี้ว่า พระกุมารเป๋นคนตี้มีปัญญาเฉลียวฉลาด ความจ๋ำดี ท่องไปท่องมา ท่องไปท่องมาจ๋นชำนาญ ไปเลียบหื้ออาจ๋ารย์ฟัง อาจ๋ารย์ก็เพิงใจ๋ แต่ก็ยังบ่ปอใจ๋ แต่ท่องหื้อจับจ๋ำแม่นๆ เลย จ๋ำแม่นๆ ขนาดหลับต๋าก็ยังจ๋ำได้เลย ว่าอั้น พระกุมารก็พร่ำบ่นต่อไปว่า เออ ว่าท่องต่อไป จ๋นจ๋ำได้ในคาถาตี้หนึ่งแล้ว ก็ไปบอกหื้ออาจ๋ารย์จ๋ำได้แม่นยำแล้ว จ๋ำตังหน้าตังหลัง เดินหน้าถอยหลังได้หมดนะ คนพร่ำบ่นอยู่ว่า นางหนูไปไหนเสียนะ นางหนูไปไหนเสียนะ เฮาคนเดียวเท่านั้นตี้ฮู้ว่า นางหนูต๋ายอยู่ในบ่อ นี่นะ คาถาดูศรัทธา อาจ๋ารย์ก็กึ๊ดคาถาตี้สองต่อไปแหม โดยกึ๊ดเปรียบเทียบจากเรื่องม้าว่า ได้หันม้าตั๋วนั้นแหละมีแผลหายแล้ว มันออกไปตี้ไร่ข้าวเหนียวอั้น สอดปากเข้าไปตางช่องรั้วเพื่อจะกิ๋นข้าวเหนียว อาศัยเหตุนี้ก็มาเขียนคาถาว่า ทำไมเจ้าจึงคิดอย่างนี้ และมองหาช่องทางประหาร จะประหารทางโน้นทางนี้ แล้วกลับไปเสมือนลา เพราะฉะนั้นเราจึงรู้ว่าเจ้าฆ่านางหนูต๋าย ทิ้งไว้ในบ่อน้ำ วันนี้ยังจะอยากมากิ๋นข้าวเหนียวอีกหรือ คาถาอย่างจังใดนี่ศรัทธา ยาวแต๊ ยาวว่าเนาะ ทำไมจึงคิดอย่างนี้ และมองหาช่องทางจะประหารทางโน้นทางนี้ แล้วกลับไปเสมือนลา เพราะฉะนั้นเฮาจึงฮู้ว่าเจ้าฆ่านางหนูต๋าย ทิ้งไว้ในบ่อน้ำ วันนี้ยังมาอยากจะกิ๋นข้าวเหนียวอีกหรือ น่ะ นี่คาถานะศรัทธา ใผจะจ๋ำก็จ๋ำเนาะ เขียนเสร็จแล้วก็มอบหื้อกับยุวกุมาร จากนั้นอาจ๋ารย์ก็ได้กึ๊ดคาถาตี้สาม โดยอาศัยเหตุ บ่ได้อาศัยเหตุอื่นเลย ได้อาศัยจากปัญญาของต๋นล้วนๆ ว่า แน่เจ้าโง่เขลา เจ้ายังเด็กอ่อนอยู่ในปฐมวัย หัวยังดำอยู่จะมาฮู้อะหยัง มาทำเป๋นถือท่อนไม้อยู่นี่ เฮาจะบ่ยอมไว้ชีวิตเจ้าเด็ดขาด แน่เจ้าโง่เขลา เจ้ายังเป๋นเด็กอ่อนอยู่ในปฐมวัย หัวยังดำอยู่จะมาฮู้อะหยัง จะมาทำเป๋นถือท่อนไม้อยู่นี่ เฮาจะบ่ยอมไว้ชีวิตเจ้าเด็ดขาด ตะกี้ใผโทรมาบ่ฮู้ ยังบ่เถิงเวลาเตื้อนา ฟั่งโทรมาเตื้อ ฟั่งโทรมาเตื้อ ถ้าเปิ้นหื้อโทรก้อยโทรเน่อ ศรัทธาจะไปลึก เมื่อมอบคาถาหื้อพระกุมารแล้วก็สำทับว่า เมื่อเธอได้ขึ้นครองราชย์แล้ว เมื่อจะไปสรงน้ำ จะไปอาบน้ำในเวลาเย็น จงท่องคาถาบทตี้หนึ่ง เมื่อเดินกลับต๋ำหนัก ใก้จะเถิงบันได หื้อท่องคาถาบทตี้สอง ระหว่างเดินไปจ๋นเถิงหัวบันได หื้อท่องคาถาตี้สาม บอกเวลาท่องหื้อพร้อมนะ สถานที่และเวลาบอกหมด คาถาตี้หนึ่งซึ่งบอกว่า คนพร่ำบ่นอยู่ว่า นางหนูไปไหนเสียนะ นางหนูไปไหนเสียนะ เฮาคนเดียวเท่านั้นตี้ฮู้ว่านางหนูต๋ายอยู่ในบ่อน้ำ หื้อท่องในขณะตี้เดินทางไปสรงน้ำ ไปสรงสนาน ไปอาบน้ำในเวลาเย็น หื้อท่องคาถาบทนี้ พอได้เดินทางไปเถิงบันได หื้อท่องคาถาตี้สอง ทำไมเจ้าจึงคิดอย่างนี้ และมองหาช่องทางจะประหารทางโน้นทางนี้ แล้วกลับไปเสมือนลา เพราะฉะนั้นเฮาจึงฮู้ว่าเจ้าฆ่านางหนูต๋ายทิ้งไว้ในบ่อ วันนี้ยังอยากจะกิ๋นข้าวเหนียวอีกหรือ นี่ละ อันนี้คาถาตี้สอง ท่องต๋อนเถิงบันได คาถาตี้สาม ท่องเมื่อไปเถิงหัวบันได ขึ้นไปเถิงหัวบันไดแล้วหื้อท่องคาถาตี้สาม คาถาตี้สามก็ว่า แน่ เจ้าโง่เขลา เจ้ายังเด็กอ่อน อยู่ในปฐมวัย หัวยังดำอยู่ จะมาฮู้อะหยัง มาทำเป๋นถือท่อนไม้ ยืนอยู่นี่ เฮาจะบ่ยอมไว้ชีวิตเจ้าเด็ดขาด ว่า อันนี้เป๋นคาถาตี้สามสุดท้าย พระกุมารจดจ๋ำคาถาและเวลาท่องได้แม่นยำ จึงกราบลาพระอาจารย์กลับพระนคร ศรัทธา ท่องคาถาได้จ๋ำได้แม่นแล้วก็ลาพระอาจารย์กลับพระนครไป พระบิดาต่อมาเมื่อกลับไปเถิงนครแล้ว พระบิดาก็ตั้งพระ ละกุมารนี้เป๋นพระอุปราชนะ พระอุปราช ซึ่งอยู่ต่อมาพระราชายุวะ เมื่อพระบิดาได้สวรรคตก็ได้ขึ้นเสวยราชย์เป๋นพระราชาปกครองเมือง เมื่อได้เป๋นพระราชาก็มีพระมเหสี มีลูกตวยกั๋น ต่อมาเมื่อพระโอรสตี้ประสูติมาเป๋นองค์แรกนั้นอายุได้ 16 ปี๋ ก็ได้ไปร่ำเรียนวิชาก๋านวิทยาก๋านต่างๆ ก๋านปกครอง ก๋านทหาร ก๋านปกครองมา สำเร็จเสร็จสิ้นเรียบร้อย เป๋นผู้ตี้มีความองอาจอาจหาญกว่าพระบิดา เป๋นแต่ว่าเป๋นคนตี้มีใจ๋ความใจ๋ฮ้อน เป๋นผู้ตี้มีใจ๋ฮ้อน หุมฆ่าสัตว์ตัดชีวิตนะ ชอบไปล่าสัตว์นะในป่า ชอบคบหากับนักเลงตังหลาย ชอบคบหากับทหารตี้มีนิสัยชอบความรุนแรงเช่นเดียวกั๋น ศรัทธา แล้วก็ชอบดื่มสุราเมรัย เวลาไปออกประพาสป่า เสด็จประพาสป่าไปล่าสัตว์ ได้สัตว์มาก็เอามาปิ้ง เอามาย่าง เอามาชำแหละกิ๋น แล้วก็กิ๋นเหล้ากิ๋นยา สนทนากับทหารตังหลาย ทหารบางคนก็มายุแหย่ เวลาเหล้าเข้าปากบอกว่า โอ้ พระองค์นี่องอาจอาจหาญเหลือเกิน ถ้าพระองค์ได้คืนครองราชย์นี้ ประเทศราชต่างๆ ตี้เป๋นคู่แข่งกั๋นตึงวันนี้ จะศิโรราบใต้เท้า ใต้พระยุคลบาทของพระองค์แน่นอน บ่าใดหนอพระองค์จะได้ขึ้นครองราชย์ พระบิดาของพระองค์ก็ยังอายุบ่ปอแก่เต้าใด โอ้ เมินนานเนาะ พระองค์ก็จะได้ขึ้นครองราชย์ สงสัยจะเฒ่าแก่ขำต๋ำแหน่งพระราชโอรสอุปราชนี่แหละ ผมว่า ทีแรกก็อู้ตี้เล่นตี้จริงกั๋นไปเนาะ โอ้ ถ้าพระองค์ขึ้นครองราชย์จะเปิงปานใด ก๋านฮบทัพจับศึกพระองค์ก็เก่ง เมื่อมีคนหื้อท้ายนะ ศรัทธาญาติโยมตังหลาย สรรเสริญเยินยออย่างอี้ ก็ทำหื้อพระกุมารนี้กึ๊ดไป กึ๊ดก๋านใหญ่ เอ ก็แต๊น่ะเนาะ ถ้าเฮาชิงบัลลังก์ของพระบิดาได้ เฮาเป๋นกษัตริย์ตี้ยังหนุ่มอยู่ มีความฮึกเหิม สามารถจะฮบชนะกษัตริย์ตังหลายในแว่นแคว้นนี้ได้ แล้วก็จะได้ยึดครองประเทศอื่นมาเป๋นประเทศราชของเฮา ขยายแผ่นดินหื้อกว้างใหญ่ไพศาลไป ถ้าหากเฮาขึ้นครองราชย์ต๋อนอายุเฒ่าแก่มาก็คงบ่มีประโยชน์อะหยัง ก็เมื่อกึ๊ดอย่างอี้แล้วก็ได้ไปปรึกษามหาอำมาตย์ มหาดเล็กคนนึ่งตี้ไว้วางใจ๋กั๋น มหาดเล็กคนนี้ก็เป๋นคนตี้มักใหญ่ใฝ่สูง โดยได้กึ๊ดว่าถ้าหากพระกุมารนี้ได้ขึ้นครองราชย์ เฮาก็จะได้เป๋นมหาอุปราชคนสนิท อย่างใดเสีย ถ้าเกิดพระกุมารได้ขึ้นครองราชย์ ลาภสักการะก็จะเกิดขึ้นกับเฮานักหนาแน่นอน เฮาจะเป๋นคนตี้ชักใยอยู่เบื้องหลังพระกุมาร เพราะเฮากุมความลับของพระกุมารไว้ ว่าอั้น เมื่อพระกุมารปรึกษาหารือ มหาอุปราชทหารคนนี้ก็ได้หื้อกำแนะนำ กำแนะนำก็แก่พระกุมาร กุมารว่า โอ้ พระองค์ก็ฮู้นี่ บ่ใจ้กาว่าเสด็จป้อของพระองค์นี้มักจะไปสงสนานน้ำอาบน้ำตี้สระโบกขรณี ใก้ๆ พระตำหนักอยู่เป๋นประจ๋ำในเวลาใดบ่ใจ้กา ก็ฮู้อยู่นะ เพราะฉะนั้นพระองค์จงไปซุ่มอยู่แถวๆ นั้น เมื่อบ่มีคนปลอดคนแล้ว หื้อสังหารพระบิดาเสียเลย พระโอรสก็ได้ พอได้ฟังกำแนะนำอย่างอั้นก็หันชอบโดยกึ๊ดว่า ต๋อนตี้พระราชาทรงส่งเสด็จไปสรงน้ำนั้น ไปอาบน้ำนั้น ส่วนใหญ่จะบ่มีทหารไปติดต๋าม ติดต๋ามจะมีเพียงหญิงรับใช้ไปกวาดไปปัดเต้านั้น แล้วก็กลับไป จะเหลือแต่พระราชาองค์เดียว เป๋นโอกาสตี้เฮาจะปลงพระชนม์เสด็จป้อได้ เอา กึ๊ดก๋านใหญ่เถิงกับจะปิตุฆาตเลย ศรัทธาญาติโยม ในวันนั้นพระราชาก็มีรับสั่งหื้อนางทาสี หรือว่าคนรับใจ๊ผู้หญิง มีจื้อว่านางหนู ไปทำความสะอาดบริเวณสระน้ำ นางหนูก็ไปทำความสะอาดตี้สระน้ำนั้น ขณะตี้ทำความสะอาดอยู่ก็หันมีเสียงคุกคักคุกคัก วับแวบวุบวับอยู่ตี้ในเหล่าในโขหั้น ก็เข้าไปดู โอ้ เป๋นพระกุมารถือดาบมาแอบซ่อนอยู่นี่ลับๆ ล่อๆ ก็ได้ถามไปว่า พระองค์มาเยียะหยังนี่นี่ มาลับๆ ล่อๆ นี่ วะ พระกุมารตกใจ๋ตี้นางหนูตั๊กอย่างอั้น กั๋วคนตังหลายนั้นไปจะได้ยิน ก็เลยใจ๊ดาบตี้ถืออยู่นั้นจ้วงแทงเข้าไปตี้หัวใจ๋ของนางหนู แทงดาบเดียวต๋ายเลย ศรัทธา ตัดขั้วหัวใจ๋ ก็ได้ผลักนางหนูตกลงไปในน้ำในสระ นางก็ได้จ๋มน้ำลงไปบอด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 อยู่ก้นสระปู้นน่ะ บ่มีใผหัน พระกุมารได้ฆ่านางหนูปิดปากทิ้งศพไว้ในบ่อน้ำ ต่อมาคนตังหลายก็เซาะหานางหนู บ่หันนางหนู ก็พากั๋นกล่าวว่า เอ๊ะ นางหนูไปไหน บ่หันหน้ามันเลยหอ มันไปตางใดเหีย ฝ่ายพระราชานั้นเสด็จไปสรงน้ำอาบน้ำ ก็ท่องคาถาไปเรื่อยๆ จ๋นเถิงสระน้ำว่า คนพร่ำบ่นว่า นางหนูไปไหนเสียนะ นางหนูไปไหนเสียนะ เฮาคนเดียวเท่านั้นตี้ฮู้ว่านางหนูต๋ายอยู่ในสระนี้ คนพร่ำบ่นอยู่ว่านางหนูไปไหนเสียนะ นางหนูไปไหนเสียนะ เฮาคนเดียวเท่านั้นตี้ฮู้ว่านางหนูต๋ายอยู่ในสระนี้ นี่ อันนี้คือคาถาแรกตี้พระกุมารได้จ๋ำไว้ตั้งแต่เป๋นพระกุมารวัยเยาว์ตี้ไปเฮียนทิศาปโมกข์เมืองตักกศิลา ได้เป๋นคาถาตี้นึ่ง อาจ๋ารย์สั่งว่า ถ้าไปอาบน้ำหื้อท่องคาถานี้ ก็ท่องบ่นไป พระกุมารได้ยินเสียงแล้ว ได้ยินเสียงนั้นแล้วก็สะดุ้ง สะดุ้งกั๋ว กึ๊ดว่าพระบิดาคงจะฮู้ก๋านกระทำของเฮาเป๋นแน่ จึงได้รีบออกจากสถานตี้นั้นไป ไปบอกกับมหาดเล็กคนสนิท ต่อมาแหม 7-8 วันต่อมา มหาดเล็กคนสนิทก็เข้ากราบทูลว่า ถ้าพระบิดาทรงฮู้เรื่องจริง ก็จะบ่นิ่งไว้แน่ อันนี้บ่หันมีอะหยังเกิดขึ้น แสดงว่าพระองค์ตรัสอย่างนั้นเอง โดยคาดคะเนเอา ขอหื้อพระกุมารจงพยายามต่อไป ปลงพระชนม์พระบิดาหื้อได้ ก่อนบ่อั้นพระองค์บ่มีโอกาสขึ้นเสวยราชย์แน่นอน ดีบ่ดีก็จะต๋ายไปเหียก่อนน่ะนะพระเจ้าข้า ว่า เมื่อพระกุมารได้รับก๋านยุจากมหาดเล็กก็ได้กึ๊ดร้ายต่อพระบิดาอีกครั้งนึ่ง รุ่งขึ้นมาพระกุมารก็ถือดาบ มารอบซุ่มอยู่ใก้เชิงบันได บ่ไปอยู่ตี้เก่าละ ศรัทธา พระราชาเมื่อเสด็จไปเถิงเชิงบันไดก็ท่องคาถาตี้สองว่า ทำไมเจ้าจึงคิดอย่างนี้ และมองหาช่องทางจะประหารทางโน้นทางนี้ แล้วก็กลับไปเสมือนลา เพราะฉะนั้นเฮาจึงฮู้ว่าเจ้าฆ่านางหนูต๋ายทิ้งไว้ในสระน้ำ วันนี้ยังอยากจะกิ๋นข้าวเหนียวอีกหรือ อันนี้คาถาตี้สอง พระกุมารได้ยินแล้วก็สะดุ้ง แล้วก็หนีไปทันที เพราะคิดว่าพระบิดาคงทราบแล้วแน่นอนว่าเฮาได้แอบซุ่มจะทำร้ายพระองค์อยู่นี่ จึงได้กล่าวเช่นนี้ขึ้นมา จากนั้นพระกุมารก็ปล่อยเวลาหื้อล่วงเลยไปอีกครึ่งเดือน จึงถือท่อนไม้มาดักอีก คิดจะตี๋หื้อต๋ายหื้อได้ ฝ่ายพระราชาเมื่อเสด็จดำเนินไปจ๋นเถิงหัวบันไดก็ต้องคาถาตี้สาม ว่า แน่ เจ้าโง่เขลา เจ้ายังเป๋นเด็กอ่อนอยู่ในปฐมวัย หัวยังดำอยู่ จะฮู้อะหยัง มาทำเป๋นถือท่อนไม้ยืนอยู่ตี้นี่ เฮาจะบ่ยอมไว้ชีวิตเจ้าเด็ดขาด อั้น ศรัทธา วันนั้นพระกุมารบ่อาจจะหลบหนีไปไหนได้ ทรงออกจากตี้ซ่อนแล้วก็กราบทูลวิงวอนว่า ข้าแต่สมมุติเทพ ขอพระองค์โปรดพระราชทานชีวิตแก่ข้าพระองค์ด้วยเถิด พระราชาได้รับสั่งหื้อทหารไปจับมาจ๋ำโซ่ตรวนไว้ขังไว้ในคุก พระองค์เสด็จเข้าไปนั่งในตำหนัก สงบสติอารมณ์แล้วก็อุทานออกมาว่า โอ้ เฮาถูกลูกชายลอบฆ่า พ้นความต๋ายมาได้ บ่ใจ้เพราะเหตุอื่นเลย แต่เพราะอาจ๋ารย์ของเฮาแต๊ๆ ตี้ได้ฮู้เหตุก๋ารณ์ล่วงหน้า แล้วก็มอบคาถาหื้อมา บุคคลตังหลายควรจะเล่าเรียนวิชาทุกอย่าง วิชาตี้เรียนบ่ว่าจะต่ำต้อยหรือว่าสูงส่งขนาดไหนก็ควรเรียนไว้หื้อหมด แต่บ่ควรใจ๊ตังหมดตี้เฮียน วิชาตี้ต่ำอย่านำมาใจ๊ ศิลปะตี้ศึกษามาแล้วอย่างใดอย่างนึ่ง ย่อมนำความเจริญรุ่งเรือง ความปลอดภัยมาหื้อกับผู้เรียนนั้น บ่วันไหนก็วันนึ่งเป๋นแน่แต๊ ศรัทธาญาติโยม นิทานชาดกเรื่องนี้สอนหื้อฮู้ว่า วิชาความฮู้เป๋นสิ่งตี้สำคัญสำหรับชีวิต ถ้าสามารถเฮียนฮู้ได้ ควรเฮียนฮู้หื้อหลากหลาย คาถานี้ถ้าดูแล้ว โอ้ บ่มีเหตุบ่มีผล คาถาอะหยังนี่นะ แต่พระกุมารบ่ได้สงสัย พระราชา อดีตพระกุมารบ่ได้สงสัยอะหยัง ครูอาจ๋ารย์เปิ้นสั่งหื้อท่องก็ท่อง ท่องเวลาไหนก็ท่องเวลานั้นนะ สม่ำเสมอมา จ๋นทำหื้อชีวิตของพระองค์รอดพ้นจากก๋านถูกสังหาร ลอบสังหารโดยพระโอรส พระโอรสของพระองค์ก็ได้ป๊นจากบาปกรรมตี้บ่ได้กระทำมาปิตุฆาต ทำหื้อพระองค์บ่ต้องฮับบาปนักหนา แต่ว่าคิดจะลอบปลงพระชนม์ของป้อ ก็ถือว่าเป๋นกรรมอย่างนึ่งติดตั๋วของพระกุมารต่อไป ศรัทธา อ่ะ ศรัทธาอี่ป้ออี่แม่ตังหลาย เล่าไปเล่ามาเวลาก็ได้แล้ว แบ่งหื้อศรัทธาญาติโยมโทรมาสัก 15 นาที 15 นาฬิกา 45 นาที โทรมาได้เลย 080 8844173 0808844173 อ่ะ โทรมาเลยเน่อ ตะคืนเอาโทรศัพท์หายเดือดร้อนปะโต๊ะ ศรัทธา เออ พ่องก็โทรมาหา อันจ๋นเดิ็กจ๋นเดินได้แล้วยังเจ้าอาจ๋ารย์ ขี้หลงขี้ลืมเอาโทรศัพท์ไปวางไว้ ศรัทธา มีคนแซวว่าใค่หลับ เวลาจัดรายก๋านเป๋นอะหยังกับใค่หลับนี่ ศรัทธา เจริญปอนโยมแม่ ไอ้สาเจ้า เจ้า เจ้า หลับละอย่าเหมาะก่อ เออ หลับกา หลับละกั๋นกา คืนนี้ก็ อ๋อ โด ตะคืนหลับละโด ฟังไปฟังมาหลับเลยล่ะ อัน อุทิศก็จวนเน่อ เดี๋ยวเจ้าเนี่ยยายหมู่ จวนหยัง อุทิศกันตา อุทิศกันตา จะมาแหละ ไปดำหัว โอ้ มากะ มากะ มาเต๊อะ มีโอกาส มากะ มากะ ถ้าน้องไปส่งกะ เออ มา เดี๋ยวจะบอกหื้อไอ้น้องเอาหวยมาขายตวย อันใจ้ลูกบ่าวบ่เกยมาวันตี้ 7 เนาะ โอ้ เดี๋ยวแม่จะจวน อันจวนน้องแซมไปส่งตวย โอ้ ก็ดีกะ ดีกะ เดี๋ยว เออ เปิ้นจะไปไหนบ่ฮู้นะ ก็รายก๋านเปิ้น เปิ้นมาบ่เมิน มันว่า เออ เหีย เปิ้นจะไปซื้อหยังก็หยังบ่ฮู้ เหีย ก็มันก็ว่า เหีย ก็ เจ้า ก็เอาแม่ไปละอันก็ได้ แล้วแม่บ่ได้ไปหั้นสักเตื้อ เออ เหีย ก็ อ่ะ สาธุ อ่ะ เนาะ ได้มาแอ่วหากั๋นเน่อ ก็น่า กะ เออ สาธุ ยังได้ไปกะ มา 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 ได้มาแน่นอน เอา เจริญปอนแม่ยายพร อ่ะ พรจ๋า พร ทำไมไม่พูดอะไร ฮะ โอ้ มัวเยียะหยัง ปิดวิทยุอยู่ เออ ปิดวิทยุอยู่ อ้าว พูดไปเลย เจ้า วันนี้จะได้ไปป่าตาดไปแล้วเนอะ ฮะ วันนี้จะได้ไปนอนวัดป่าตาดปุ้น โอ้ บ้านป่าตาด ไปเยียะหยังอ่ะ แล้วก็เหลนหลอนจะบวชพระฤดูร้อน อ๋อ ไปเอาบุญอีกแล้วเนาะ แล้วหลาน หลานแล้วก็ลูกเหลน เหลนน้อยๆ นั่นก็ อ๋อ เจ้า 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 สาธุนะ แล้วก็เลยเขาจะมาฮับมาขับอะไรนี่ เจ้า อี่แม่เจ้า เดี๋ยววิทยุไปด้วย ไปฟังด้วยกะ อ๋อ เจ้า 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 ขาดบ่ได้นะ เออ ขาดบ่ได้กา ขาดบ่ได้กา อันแหละ แหละ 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 โอ้ ขอบคุณ ขอบคุณอะไรหากั๋นนี่ สาธุ ขอบคุณ ขอบคุณแม่ยายพร เจ้า อ่ะ ง่อมหา ง่อมหาแต๊กา แม่จันทร์ศรีสุขา มีความสุขดี เจ้า ลูกพระมหาตะคืนบ่ตันได้โทรหาสักกำ โอ้ ดีแล้ว ดีแล้ว โทรศัพท์บ่อยู่ สละ เออ เปิ้นโทรอีกอะ เออ ดีแล้ว ปันกั๋นคนน้อยอย่างว่านะกั๋นเนาะ เออ จั่งจ่มว่าบ่ตันเปิ้น บ่ตันเปิ้น เออ บ่ตันเปิ้น บ่ตันแม่จันทร์ศรี แม่จันทร์ศรีกดดีล้ำไปอีกอะ เห็นว่าเอาโทรศัพท์ลืมไว้ตี้อื่นเนี่ย บ่ได้ฮับโทรศัพท์กำนี่เนาะ เจ้า เออ เจ้า ลืม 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 แม่จงดีกับป้า แม่ไปปามปามมุนเน่ย แม่ก็บ่กล้าฮับปาก อ๋อ มากำมาอย่างใด โอ้ มานี่ก็ไห้หาเนี่ย มา มา อี่แม่มาอยู่แล้ว เจียเฮากา เออ อี่แม่ไปละได้อย่าง อาจ๋ารย์ อาจ๋ารย์ใหญ่ก็มา เปิ้นก็ไปห้างต่ำ อาจ๋ารย์ใหญ่ก็มาลูก ลูกบ่าวจะได้ลำปางเป๋นเสียงเพลงวะ อ๋อ ได้ครับ ได้ครับ ครับผม จ้ะ เอ้า แม่ย่า ขอบคุณเด้อ สาธุเจ้า สาธุ อ่ะ แม่จันทร์ศรีสุขา แม่จันทร์เรือนใส ยังเป๋นเพลง ยังเป๋นเพลง เอ้า เอ้า ปุ้นก็เป๋นกาแม่ อันไหนเป๋นเพลงแหม หึ คลื่นสีขาวกา ฮะ คลื่นสีขาวยังเป๋นเพลงไปเล่า ฮะ เป๋นอะไรทำไม เจริญปอนแม่ เจ้า แม่ก็ฟังอยู่นะ มีเพลงหยังลูก อ๋อ มีเหรอ เพลงอะ อ๋อ อ๋อ โทรไป 10 สายแล้วก็คืนก็โทรตึ๊บติตึ๊บ นี่ เจ้าแม่ โทรศัพท์หายอะ ตะคืนน่ะเซาะปะ ตะคืนแล้ว เออ ไปเอ่อ เออ ไป เออ ได้แล้ว ไปเอ่อกับอู้กับตุ๊เจ้าเจ้าอีกอะ ลืมอะ นั่นเองแม่เจ้าอีกอะ เจ้าม่วนๆ ก่ะ คนสันทรายอะ อ้ายเปิ้นน่ะ เออ ขอบคุณแม่นะ เจ้า สาธุ สาธุ อ๋อ พอ ท่านอาจารย์กฤษ พุทธอุทยานเชียงใหม่ ถวายความเคารพครับ อ้าว ตุ๊ลุง ตุ๊ลุงทำไมเงียบไป อ๋อ เสียงไม่ได้ยิน นมัสการครับ อ๋อ จ้ะ ได้ยินชัดเจน อ๋อ ชัดเจนดีเนาะ เป๋นบางเวลาเนาะ เป๋นบางเวลา ครับ ครับ ขอบคุณมากตุ๊ลุง เป๋นก๋ำลังใจ๋หื้อกั๋นทุกวันเลย ครับ นมัสการครับ ขอบคุณครับ จากปุ้นเน่อ ศรัทธาพุทธอุทยานเจียงใหม่ ตางไปเจียงดาวปุ้นน่ะ เออ ไปเจียงดาว ไป ไปชัยปราการเนาะ อยู่ระหว่างตางนั้น อ้าว เอายาหยังมากิ๋นแก้ไข้หลับนี่ นั่งจัดรายก๋านลมพัดลมเป่าไข้หลับน่ะ เอาไม้จิต๋าดีก่ะ ขอบคุณศรัทธาญาติโยม คุณจริน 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 คุณนุชดา อุปนันท์ โยมแม่ก็มาลู่นี่ โยมแม่นิตยา จินดาปลูก แล้วก็โยมแม่พิสมัย เขื่อนคำแสน โอ้ หลายท่านหลายคนลู่เข้ามาติดต๋ามอยู่ในขณะนี้ ขอบคุณทุกท่านทุกคนเน่อ ทุกท่านทุกคน แม่พิสมัย เขื่อนคำแสน วิทยุลำปางเป๋นเสียงเพลงเจ้าอี้นะ น้องพรสิริ กันทวงศ์ ก็แจ้งผลก๋านฮับฟังมาไหว้สาเจ้านะ ขอบคุณ ขอบคุณ ก็เดี๋ยวในชั่วโมงตี้สองจะแจ้งเกี่ยวกับรายก๋านตี้ศรัทธาญาติโยมเปิ้นฮ่ายฮอมมาแล้วเน่อ ฮ่ายฮอมสัง ได้แหมหลายแล้วนี่ อี่แม่แจ้งมาบ่าเดี่ยวนี้ โยมแม่จันทร์เรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อำมาลา ร่วมกั๋นนึ่งสัง คนละสังเต๊อะ สามคนแม่ลูกนี่นะ แม่เลี้ยงใหญ่นี่เอาคนละสังนะ โยมแม่สามท่านสามคนเนาะ แม่จันทร์เรือนใสแจ้งมา อ่ะ ดูแหมกำลอ แม่นก่อ เปิ้นบอกอย่างอั้น แม่นกาบ่แม่น แม่จันทร์เรือนใส แม่ โอ้ คุณโยมฟังอยู่ตี้เมืองฝาง โอ้ สาธุ สาธุ โอ้ ภาพสวยงาม เอา เปิ้นเอาภาพอันสงกรานต์ปี๋ใหม่เมื่อปี๋แล้วมาลงหื้อ ขอบคุณเน่อ ปี๋นี้ปะกั๋นเน่อ อ่ะ สาธุ สาธุ เอา แม่อุ๊ยบุญสว่างวัน สว่างไสว เจ้าแม่ โอ้ นั่นแหละ โอ้ ยาน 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 เดี๋ยวจะไม่จิต๋ากำก่อน อี้เป๋นหลวงปู่เน่อ ตะคืนลืมโทรศัพท์นี่นะ เออ นั่นแหละ เฒ่าแล้วเนาะ ตั้งแต่เป๋นหลวงปู่มานี่บ่ค่อยไหวแล้วแม่ ไปเฒ่าเตื้อ เออ ไปเฒ่าเตื้อ ฟังเตื้อ ฟังเตื้อ ฮ้อนก่อ ปุ้นฮ้อนก่อ อู้ อี่แม่นักแก๊นะ แล้วก็เปิดพัดลมแล้ว พัดลมมันเป่าต๋าม้อยไป ม้อยไปน่ะ วันนี้ฮ้อนเหลือตะวาก่อนนะ โอ้ เจ้าแม่ เจ้า สาธุเน่อเจ้า หื้อกำลังใจ๋เจ้า ขอบคุณโยมแม่นักๆ หลายๆ เจ้า มาแล้ว มาแล้ว โยมแม่ โยมแม่ ได้โทรศัพท์ใหม่ เบอร์แต่มันเปลี่ยนเบอร์ไปกู้เดือน กู้เดือนอย่างอี้นะ ยุ่งไป บ่าเดี่ยวนี้อย่างใด จองอย่างใดนี่ แม่จันทร์นึ่งสังกะ แม่เดือนเพ็ญนึ่งสังกะ สามคน เอาเปรียบ สามคนนึ่งสัง สามคนเอาเปรียบ สามคนสองสัง รายจ่ายมันนัก อะ คนเล็ก คนเล็ก คนน้อยไป ฮู้อยู่อี่แม่ ก้าน้ำก้าไฟสถานีแหมล้นเนาะ จ้วยออกกู้เดือน กู้เดือนน่ะ ก็อันนั้นก็เดือนในปันปันละ เออ นั่นน่ะ อันน่ะ คนละเล็กละน้อยไปได้ละอย่า สามคนเนาะ แม่เดือนเพ็ญ ทิม แม่จันทร์เรือนใส แม่เดือนเพ็ญ ทิมหว่าง แล้วก็แม่อำมาลาเนาะ ก็เจอตี้พระครูแล้วนะ เปิ้น แม่เขาร้อยเอียดไปคนเดียวเนาะ เออ จ้า จ้า เปิ้นเอามาเนี่ย จดตี้พระครูฮู้เส้นไว้ก็ดีแล้ว เจ้า ฮู้เส้นว่า เออ เอาละ ขอบคุณอี่แม่ จดตี้พระครู แม่เขาตึง แม่เขาตึงอี้ไปเนาะ แม่เขาเอาไป เออ เอามาปุ้นก่ะ เอามาเนี่ย เอาบอกศรัทธาว่าบ่ต้องเอาส่งมาก็ได้ เอามาวันนั้นเลย เขียนซองมาคนเดียวเนี่ยสบายดี ขอหื้อฮู้ยอดบ่ได้ว่า เออ ได้ประมาณเต้าใดเต้าใด เฮาจะได้เตรียมไว้ตี้มันขาดเนาะแม่เนาะ โอ้ มันขาดก็หา ต้องได้ครบอยู่แหละ เออ จ้วยกั๋น ก็ เออ นะกะ ถ้าหมู่อี่แม่จ้วยก็ตึงได้แต่กะ สองสามคนนับตังค์ก็ยังดีหรอกเนาะ ใจ้ บาง ว่านี่มีหลายกลุ่มไอ้แม่ บางหมู่บ้านนี่ 10 คนน่ะ เข้าท่าดี 10 คนได้สั่ง 10 คนได้สั่งเนี่ย เข้าท่าดีน่ะ เอาคนละร้อยละร้อยเนี่ยก็ดีไปอย่างเนาะ อย่างอี้เนาะแม่เนาะ จ้วยกั๋นแหละ เออ จ้วยกั๋นหามัน เออ ใจ้ ชัดเจนดีเน่อเจ้า ขอบคุณแม่เจ้า ดีขอหื้อเปิ้นหลับง่ายละ จัดรายก๋านต๋าหมวยไว้น่ะ โอ้ ใค่เอาไม้แตงกั๋นมา แค่ลูกหลับ ทำไมหาวเลย เออ ตายคนฟังใค่หลับ เออ โดยน่ะ ใค่เกียจเป๋นเตื้อ เป๋นเตื้อ เวลาจัดรายก๋านลูกหาวติ๊กๆ อะ เนาะ บ่ได้เรื่อง บ่ได้เรื่อง มีใผด่าก็ด่าคนเดียว คนอื่นถ้าจะด่าตวยคนเหมือนกั๋น อาจ๋ารย์นี่บ่ไหว จัดรายก๋านลูกจะหลับหาวใช่ไหม ติ๊กๆ เวลาหาวมันตึ๊บปิดบ่ตันน่ะ ศรัทธา แม่บัวลอยสายเขียวกำลังชมอยู่ ขอบคุณนะแม่เนอะ ลำปางดีแล้วยังแม่ เออ ลำปางถ้าจะดีแล้วเนาะ ลำปางเข้ารายก๋านก็เดี๋ยวก็จะไปลืมเนอะลูกละ เกาะสัญญาณหื้อจิม เอาพักเบรกแป๊บนึ่ง พักเบรกสักกำ เบรกสักก ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อยึดถือ ป้า ปี้ป้าน้าอาอยู่ คนตี้เปิ้นบ่มีฮ่ำเฮียนก๋านศึกษา ป้อแม่ได้บอกหื้อฮ่ำหื้อเฮียนเพื่อจะได้เอาความฮู้ถูก ความหื้อได้อย่างเดียว จะถูกทำนองคองธรรมหรือบ่ถูกก็แล้วแต่ ขอหื้อเฮาได้อย่างเดียว บางคนตลอดชีวิตบ่เกยสร้างสมคุณงามความดีตี้เป๋นความเสียสละต่อบุคคลอื่นผู้อื่นเลย แต่บางคนก็ โอ้ ศรัทธาญาติโยมมีชีวิตเพื่อจะทำ จะสร้างสมบารมี มีความเสียสละ มีก๋านแบ่งปั๋นตลอดชีวิต อย่างศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายเนาะ ได้ทำบุญสุนทรทาน ได้กิ๋นได้ตานกับวัดวาอารามต่างๆ ได้สร้างก๋องบุญก๋องกุศลมาตลอดชีวิต หมู่เฮาตังหลายนี่มันบ่ยากแล้วในก๋านตี้จะแบ่งปั๋นจะหื้อ บางครั้งมี 10 ยังอยากจะหื้อ 20 ด้วยซ้ำไป เพราะว่าเฮาหื้อแล้วมันฮู้สึกเถิงความสุข เถิงพลังบวกตี้เกิดขึ้นในชีวิตของเฮา อดีตนิทานเรื่องราวต่างๆ ในพระพุทธศาสนา ในชาดกต่างๆ พระองค์ก็ส่งเสริมในเรื่องหื้อคนตังหลายมีความเสียสละ มีจิตอาสา พระโพธิสัตว์ทุกภพทุกชาติตี้เฮาได้อ่านในประวัติในชาดกต่างๆ ล้วนแต่มีความเสียสละ เสียสละเนาะ ตานบารมีของพระโพธิสัตว์ของพระพุทธเจ้า ปันปี๋ แล้วก็หมุนเวียนขึ้นมา โผล่ขึ้นมาตี้บนกระทะ พอโผล่ขึ้นมาได้น้อยเดียว จะกล่าวคาถานักก็บ่ได้ กล่าวได้กำเดียว ทุ นะ กรรมชั่วทั้งหลายอย่าพึงทำนั่นนะ ทุ ได้กำเดียวจ๋มลงไปแหม ศรัทธา แล้วก็โผล่ขึ้นมาแหม แหมปันปี๋ ก็มีได้อู้ก็ได้แค่กำเดียว สะ ทุสะนะโส ปันปี๋เตื้อกว่าจะได้โผล่ขึ้นมา ทุสะนะโส อี่ป้ออี่แม่ตังหลาย เปิ้นเถิงบอกว่า ชีวิตของเฮานั้นมันมีทางไก๋ เป๋นก๋านเดินทางตี้ไก๋กั๋นดาร สิ่งจ๋ำเป๋นของก๋านเดินทางไก๋ก็ต้องเตรียมข้าวน้ำโภชนาอาหาร เรียกว่าเสบียงบุญ เพื่อจะติดต๋ามตั๋วเฮาไปในภพหน้าในจาติหน้า บ่หื้อได้ลำบาก ถ้าเฮาบ่เตรียมเสบียงไว้ ก๋านเดินทางของเฮาก็เหมือนกับคนตี้เดินทางโดยบ่ได้เตรียมตั๋ว เสื้อผ้าก็บ่เอาไป เจอหนาวเจอฮ้อนก็ทนบ่ได้ ฝนตกมาก็เปียกบ่ลอกก็แกก บ่ได้เตรียมเสบียง บ่ได้เตรียมก๋านเดินทางไว้หื้อดี อาหารก็บ่มี เดินไปเดินไปหมดแฮงต๋ายก๋างตาง บ่ขาดอาหารขาดน้ำ ถ้าคนตี้เปิ้นบ่ประมาท เปิ้นเข้าใจ๋ว่า โอ้ เดินทางไก๋จะต้องเตรียมอะหยังไปพ่อง เตรียมน้ำท่าข้าวป๋าอาหารเสื้อผ้าเครื่องนุ่ง พอประมาณ แล้วก็เครื่องกั้นเครื่องป้องกั๋นพอประมาณ ก็จะได้เดินทางอย่างปลอดภัย ไปเถิงเป้าหมายในตี้สุด อี่ป้ออี่แม่ตังหลาย ชีวิตนี้ไก๋กั๋นดาร ฉะนั้นชีวิตตี้จะเดินทางไก๋ จ๋ำเป๋นตี้เฮาเจ้า ต้านเจ้าตังหลายจะต้องสะสมเสบียงเอาไว้กั๋น สั่งสมบุญญาบารมีกั๋นเอาไว้ ตานบารมีมีโอกาสทำก็ทำกั๋น ทีละเล็กละน้อยสั่งสมไป ก๋านสั่งสมบุญทีละเล็กละน้อย อย่าประมาทในบุญว่าเป๋นของน้อย เช่นเดียวกั๋นตรงกั๋นข้าม จะไปประมาทในบาปว่าเป๋นของน้อย ก๋านฆ่าสัตว์ตัดชีวิต เริ่มจากน้อยๆ ไป จากฆ่ามดฆ่าแมงฆ่ายุง ฆ่าเป็ดฆ่าไก่ ใหญ่ขึ้นมาฆ่าหมูฆ่างัวฆ่าควาย จ๋นสุดท้าย จิตใจ๋เหี้ยมอำมหิต สามารถฆ่าแม้กระทั่งคนได้ ก็เริ่มมาจากกิจกรรมน้อยๆ นั่นแหละศรัทธา เปิ้นบอกว่าบาปแม้เพียงเล็กน้อยก็บ่ควรประมาทว่ามันจะบ่หื้อผล บุญแม้เพียงเล็กน้อยก็จะได้ไปประมาทว่าบุญนั้นจะบ่หื้อผล เล็กน้อยเต้าใดก็จะหื้อผล เปิ้นเถิงบอกว่าถ้าต้องก๋านเป๋นคนดี เป๋นคนมีความสุขในชีวิตชาตินี้และชาติหน้า ในภพนี้และภพหน้า ก็จะต้องสั่งสมปุญญาบารมีไปทีละนิดทีละนิด น้ำทีละหยดหยดลงตุ่ม ตุ่มยังเต็ม บุญทีละน้อยหยดเข้าไปในจิตใจ๋ของเฮา ความบ่หันแก่ตั๋วทีละน้อยเติมเข้าไปในจิตในใจ๋ ต่อไปจิตใจ๋ตี้ก็จะเต็มไปด้วยความบ่หันแก่ตั๋ว เป๋นจิตใจ๋ตี้มีเมตตากรุณาต่อคนอื่น ต่อสรรพสัตว์ตังหลาย ศรัทธาญาติโยมตังหลาย วันนี้เนาะ อาตมาภาพก็ขออนุญาตนำกิจกรรมกิจก๋านงานตี้จะเกิดขึ้นในช่วงเดือนเมษา ในช่วงเดือนเมษาเป๋นเดือนของปี๋ใหม่ เป๋นเดือนของสงกรานต์ กิจกรรมตี้สำคัญก็คือก๋านคารวะรดน้ำดำหัวป้อแม่ปี้น้องครูบาอาจ๋ารย์ ตี้เฮาจะทำกั๋นกู้ปี๋ ลูกหลานก็ไปดำหัวผู้เฒ่าผู้แก่ ผู้เฒ่าผู้แก่ตี้ยังมีป้อมีแม่อยู่ ก็ลึกเถิงคุณป้อคุณแม่ก็ไปสะเกล้าดำหัวเปิ้น เป๋นฮีตเป๋นฮอยเก่าแก่โบราณกาลมีมาเมินนาน ในคลื่นสีขาวก็ได้ยึดถือขนบยึดถือธรรมเนียมอันดีงามของจาวเหนือของเฮา พิธีรดน้ำดำหัวในช่วงปี๋ใหม่สงกรานต์ ครูบาอาจ๋ารย์ตี้จัดรายก๋านทุกคนก็มีครูบาอาจ๋ารย์ตี้สูงขึ้นไปเป๋นอุปัชฌาย์เป๋นอาจ๋ารย์ บางท่านบางคนก็มีครูบาอาจ๋ารย์ มีปี้มีน้องตี้จัดรายก๋านตวยกั๋นตี้เคารพนับถือ บางครั้งบางทีนี่ โอ้ ปี๋ใหม่จะไปเยี่ยมเปิ้นก็ไก๋ศรัทธา แล้วก็ใจ๊ก้าใจ๊จ่ายสูง ก็เลยได้นัดหมายกั๋นว่าเดือนจี๋ปี๋ใหม่ครั้งนึ่ง มาปบมาปะกั๋นสักสถานตี้แห่งนึ่ง แล้วก็ปาศรัทธาญาติโยมมา ได้มีโอกาสมาคารวะดำหัวครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็ได้ดำหัวกั๋นและกั๋นอย่างอี้เป๋นต้น จัดกั๋นมาหลายปี๋แล้ว ศรัทธาญาติโยม แต่ละปี๋ก็จะได้ความร่วมมือจากศรัทธาญาติโยมเป๋นเจ้าภาพสังฆ์ เป๋นเจ้าภาพจตุปัจจัยไทยธรรม ถวายแก่ครูบาอาจ๋ารย์ตี้เป๋นก๋านคารวะดำหัว เป๋นความกตัญญูกตเวที ครูบาอาจ๋ารย์สละเวลาจัดรายก๋านหื้อหมู่เฮาได้ฟัง หมู่เฮาตังหลายก็นึกเถิงคุณของครูบาอาจ๋ารย์ โอ้ จะได้ฮอมเปิ้นกู้เดือนกู้เดือนก็บ่ใจ้ เมินนานตีปี๋นึ่ง ได้มีโอกาสถวายปัจจัยเป๋นก้าน้ำก้าไฟแก่ครูบาอาจ๋ารย์ ถวายจตุปัจจัยไทยธรรมแก่ครูบาอาจ๋ารย์ หื้อได้ทำหน้าตี้เผยแผ่ต่อไป ทุกปี๋ก็จะทำกิจกรรมรดน้ำดำหัวกั๋น ปี๋ตี้ผ่านมาทำตี้วัดเหล่ามณฑาทิพย์ เป๋นเขตของพื้นตี้ของจังหวัดเจียงใหม่ ใก้กับลำปูน ก็ถือว่าเป๋นเจียงใหม่ลำปูนเนาะ ปี๋นี้ก็เป๋นคิวของจังหวัดลำปาง พอเป๋นคิวของจังหวัดลำปาง ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมได้สอบถามมาตางวัดบรรพตสถิต ประธานสงฆ์เผยแผ่จังหวัดลำปางว่าพร้อม มีความพร้อมแค่ไหนตี้จะต้อนฮับ จะจัดก๋านในก๋านงานรดน้ำดำหัวในปี๋ 2567 ต้านอาจ๋ารย์พระมหานพดลก็บอกว่าพร้อม 100 เปอร์เซ็นต์นะ ตั้งแต่ปี๋ตี้แล้วมาแล้ว ตี้อู้จ๋ากั๋นประกาศกั๋นไป แล้วก็มาลงมติกั๋นเมื่อวันตี้ 20 มีนาตี้ผ่านมาตี้วัดปางปอย ว่าสรุปความว่าปี๋นี้จะมารดน้ำดำหัวครูบาอาจ๋ารย์ตี้วัดบรรพตสถิตจังหวัดลำปาง ในวันตี้ 8 เดือนเมษายนตี้จะเถิงนี้ ศรัทธาญาติโยม ในวันตี้ 8 นั้นบังเอิญว่าตรงกับวันเกิดของต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ซึ่งมีงานทุกปี๋ตี้ลูกศิษย์ลูกหาใก้ชิดติดเคียงได้ทำบุญอายุวัฒนมงคลหื้อกับต้านอาจ๋ารย์ ปี๋นี้ก็เลยว่า โอ้ ประจวบเหมาะกับต้านอาจ๋ารย์มีวันเกิดในวันตี้ 8 ก็เอาวันตี้ 8 เป๋นฤกษ์งามยามดีในก๋านจัดกิจกรรมรดน้ำดำหัว มันบ่ใก้สงกรานต์เกินไป ครูบาอาจ๋ารย์ก็หันชอบ ศรัทธาญาติโยมหลายต้านหลายคนก็บอกว่าดี ก็เลยได้ก๋ำหนดเอาวันนี้ เมื่อก๋ำหนดวันได้แล้ว อาตมาก็ได้ประกาศประชาสัมพันธ์ไปว่า โอ้ ใผจะร่วมบุญเป๋นเจ้าภาพสังฆ์ถวายครูบาอาจ๋ารย์ ซึ่งมีอยู่ 80 สังฆ์ สังฆ์ละ 1,000 บาท ได้อู้ได้จ๋าได้สื่อสารไป ศรัทธาญาติโยมตี้ได้ฟังรายก๋าน ตี้อาตมาได้จัดรายก๋านไป 2-3 วันมาแล้ว ก็ได้มีจิตใจ๋ดีงามร่วมเป๋นเจ้าภาพตวยกั๋นมาหลายต้านหลายคน ต๋อนนี้ก็ได้ 10 กว่าสังฆ์แล้ว ศรัทธาญาติโยม สังฆ์แรกตี้ได้แจ้งมาก็คือแม่ทองเครือ ชัยคันธา พร้อมกับครอบครัวเปิ้นมีนางสุรภา อำพันธ์ นายคมกิจ อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ นางสาวธัญพัฒน์ กีรตาพันธ์กุล นางคำสุขอยู่ อันนี้หนึ่งสังฆ์ แล้วก็ชุดตี้สองเป๋นของโยมน้องคำสุข โยธิน พร้อมครอบครัวหนึ่งชุดนะ ก็ 1,000 บาท ชุดตี้สามเป๋นของแม่คำ แต้มคม พร้อมครอบครัวหนึ่งชุด 1,000 บาท แม่บัวเย็น จันทบ พร้อมครอบครัวหนึ่งชุด 1,000 บาท แม่อุ๊ยอิน ชัยอุด 500 บาท แม่ศรีสุรินทวงศ์ 500 บาท เป๋นหนึ่งชุด แล้วก็มีคุณโยมสมพร รัตนัง พร้อมครอบครัว จากสันทราย บ้านป่าไผ่สันทราย หนึ่งชุด 1,000 บาท แม่สิริ เขียวคำ บ้านหนองหัวงอก หนึ่งสังฆ์ 1,000 บาท แล้วก็ชุดตี้แปด แม่บุญนาค ชัยธนุ บ้านประตู๋ม้า หนึ่งสังฆ์ พร้อมกับลูกหลาน 1,000 บาท แล้วก็มีป้อหนานมูล ตาจันทร์วงศ์ หนึ่งสังฆ์เนาะ ปี้น้องบ้านนาขวาง หนึ่งสังฆ์ 1,000 บาท แล้วตะกี้สดๆ ร้อนๆ มีศรัทธา มีตะกี้มาเพิ่มมา แม่บัวเรียว ชัยอุด ปงใต้ 100 แม่ถนอม นามวงศ์ ปงใต้ 100 แม่เหนี่ยว หมื่นคำฟั่น แม่เหนี่ยว หมื่นคำฟั่น 100 แม่ชวน ชมพูแก้ว 100 แม่ลอย ปงเทพ 100 แม่สมพร ชัยเรือน 100 แม่กาบคำ อุ่นเรือน 100 ป้อยนต์ แม่แมว พรหมสาร 100 ป้อทองสุข แม่ปราณี ศรีแก้ว ปงใต้ 100 แม่บัวขีด ทับโปจุดหลวง 100 แม่แก้ว สิงห์แก้ว กาดโป่ง 100 แม่เครือวัน ตันตุ้ย บ้านจำ 100 นะ ชุดตี้ 10 ผ่านไป ชุดตี้ 11 แม่หม่อนเย็น ธรรมอุดมศรี หมวดเก่า หนึ่งสัง แล้วก็ชุดตี้ 12 แม่ศรีนวล วงศ์ชมพู พร้อมญาติธรรม ปี้น้องแม่โก๋ง แม่มี แม่มีเขา แล้วก็หลายท่านหลายคนตังฝั่งปุ้นเนาะ เป๋นเจ้าภาพหนึ่งสัง แม่กาบแก้ว ศรีอินทร์แก้ว บ้านกวยฝาย ก็ฮับเป๋นเจ้าภาพหนึ่งสัง ร่วมกับญาติธรรมบ้านหัวฝาย แม่ลำดวน ศรีดอนชัย เป๋นเจ้าภาพหนึ่งสัง แม่ครูมาลัย ชุดตี้ 15 แม่ครูมาลัยบ้านแม่ปุ้มเนาะ ซึ่งประกอบไปโดยป้อดาบ ทองหล่อ แม่นุช หาญฟ้าเลื่อง แม่ปุ้มหลวง 100 แม่คำปัน บุญธรรม แม่ปุ้มหลวง 100 แม่ไร บุญธรรม แม่ปุ้มหลวง 100 ป้อจันทร์ แม่หลอนชัย ศรีชัย แม่ปุ้มหลวง 100 แม่แก้ว แม่สายคำ เมืองใจ๋ 100 ป้อปัด แม่แก้ว พุทธสอน 100 แม่ครูมาลัย ศรีคีรีวรรณ 100 แม่ชอน ศรีสุข แม่ปุ้มสันติสุข 100 แม่แก้ว ประกอบศิลป์ แม่ปุ้มสันติสุข 100 แม่พร สิทธา แม่ปุ้มสันติสุข 100 แม่บัว สุขสวัสดิ์ แม่ปุ้มหลวง 111 คนตวยกั๋น ชุดนึ่ง ชุดป๋ายน้อยเนาะ ชุดละ 1,000 บาท อันนี้ 11 คน ก็รวมกั๋นเป๋นคณะอย่างอี้ก็ดี ศรัทธาญาติโยมได้ร่วมด้วยจ้วยกั๋นคนละเล็กละน้อย ต๋อนนี้ได้ 17 ชุดแล้ว ยังแหมหลายชุดอยู่เนาะ ก็คงจะมีศรัทธาอี่ป้ออี่แม่ตี้ฟังอยู่ในขณะนี้ ตั้งใจ๋ไว้แล้ว แต่ก็สงบอยู่เย็นๆ นี่ล่ะ ใจ๋เย็นๆ นะ เย็นไว้ก่อนโยมนี่นะ แม่เล็ก ปาวลีนี่เอาแน่นอนนะ แม่เล็ก ปาวลี แม่บัว ขีทะโป เอาแล้วเนาะ น้องเอา โยมน้องอรพินเน่อ เซาะเปื้อนมาเน่อ แม่บัวเย็น แม่เย็นบ้านตับหมากตวยนะ เซาะเปื้อนกั๋นมา 10 คนก็ได้ ห้าคนก็ได้ เป๋นเจ้าภาพชุดนึ่งสำรับนึ่งเนาะ ตังเจียงใหม่ ตะกี้โยมแม่จันทร์เรือนสายแจ้งมาว่า อี่แม่ฮอมกับต้านพระครูแล้วเน่อลูก ลงจื้อไปแล้วเนาะ แม่เดือนเพ็ญ ทิมหวัง แม่จันทร์เรือนสาย แม่อมารา ร่วมโดยจ้วยกั๋นมาหนึ่งสังเนาะ ต้านอื่นๆ เน่อ แจ้งมา แม่ครูธัญญา ทองอิ่ม จากเจียงใหม่ ครับ พร้อมคณะญาติธรรมของเปิ้น โยมแม่เขาอยู่ตังเวียงป่าเป้าก็ติดต่อตี้หลวงปู่ดอยเน่อ แม่จีรพันธ์ หมู่ป้อเขา แล้วก็แม่บัวโรย แลงจริง แถววังเหนือนี่ก็ติดต่อมาตี้อาตมานี่ก็ได้ เอ้า ใผสะดวกติดต่อมาตี้นี่ก็บ่เป๋นหยัง ติดต่อมาได้ ถ้าเป๋นไปได้เอาใส่ซองมาในวันนั้น แต่ถ้าตึงมาบ่ได้ จะโอนปัจจัยมาก็ยินดี จะเป๋นสะพานบุญหื้อเน่อ เอ้า ศรัทธาญาติโยม แงะผ่อเวลา เหลือเวลา 15 นาที ศรัทธาญาติโยมอยากจะโทรมาอู้มาจ๋ากั๋นก็เปิดสายแล้วเน่อ 0808844173 0808844173 โทรมาได้เลย พัดลมนี้มันเป่าต๋า มันตึงใค่หลับ ถ้าบ่ใจ๊พัดลมก็ฮ้อน ศรัทธา พอเป่าพัดลมก็อย่างว่านะ ลมเข้าต๋า 0808844173 เน่อ โทรมากั๋นได้เลย ค่ำคืนนี้ เดี๋ยวต๋อน 18 นาฬิกาเนาะ ปบกับต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิตเนาะ เปิ้นก็จะจัดรายก๋านไปในคลื่นสีขาวตวย ต้านพระครูสิริธรรมบัณฑิต ส่วนภาคก๋างคืน 2 ทุ่มไปเถิง 4 ทุ่ม ก็ปบปะกับต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ศรัทธาญาติโยมติดต๋ามตางสถานีวิทยุในคลื่นสีขาวเนาะ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี จะได้เข้ารายก๋านไปตางคลื่นสีขาวในเวลา 16 นาฬิกาเนาะ 20 นาฬิกา บ่ใจ้ 16 20 นาฬิกาไปเถิง 22 นาฬิกา อ้าว ดับปิ้งแล้วอะ ลางใดนี่ หึ โอ้ มาแล้ว โอ้ ปี้น้องเมืองฝางบ่หลับเต๊อะกะ ตะกี้แม่ลืมถามอันหาโยมนา เปิ้นสบายดีแล้วกา สบายหยัง ต๋ายไปแล้ว เปิ้นจะเผาวันเสาร์นี่ล่ะ อุ้ย ไปฮับศพเปิ้นมาตะวานี่แหม อ๋อ แสดงความเสียใจ๋ตวย นะเจ้า สบายแล้ว สบายแล้ว บ่เจ็บบ่ปวดแหมแล้ว อ่ะ อ้าว สาธุนะ อี่แม่เปิดวิทยุก่อน เจ้า ศรัทธาญาติโยม ถ้าโทรมากรุณาปิดพายุเสียก่อน ถ้าศรัทธาบ่ปิดวิทยุมันจะดัง เฮาก็ไปหนัวฟังอยู่หั้นเนาะ ท่านอาจารย์ ชั่วโมงที่สองชัดเจนดีไหม ชัดเจนไหมครับ ชัดเจนครับ อ๋อ ชัดเจน มาเที่ยว โยมน้าไปแล้วเหรอ ฮะ อ๋อ โยมน้าไปซะแล้ว ไปแล้วละดี ที่อยู่คือพวกเรานี่แหละ อายุ 70 เนาะ 72 ไปดีเหมือนกัน อายุ 72 จะกลับมาเลย กลับก็ทุกข์ทรมานอาจารย์เอ้ย อยู่ไปอาจารย์ ไม่บ่น ไม่บ่น แล้วแต่มัน เนาะ โยมพบาลจะให้รางวัลเมื่อไหร่ก็แล้วแต่เขา สาธุ ท่านอาจารย์ ไหว้สาด้วยความเคารพครับ เจริญปอนแม่ เจ้า กราบไหว้สาเจ้าพระอาจารย์ ขายของม่วน ก็ อยู่ตังใดนี่ วันนี้ วันนี้อยู่วัด อยู่ตังใดเจ้า บ้านโพธิ์ บ้านโพธิ์แม่ อ๋อ บ่ได้ขายของวันนี้ โอ้ วันปุธเนาะ พักเนาะ เจ้า เออ สบายดี เจ้า แขนหายแล้วยัง บ่หายกำเตื้อเจ้า โอ้ เนี่ย อย่างใดนี่ฮะ ก็ว่าจะไปหาวันพูกนี่ จะเข้าโรงพยาบาลว่ะ จะไปโรงพยาบาลแม่ทาก่อน โอ้ พ่องก็ว่า เอะ ไปบำบัดก่อนดีกว่า ไปบำบัดเหีย อีว่า บางคนก็ว่าตี้นี่นะเจ้า เออ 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 ก็ตั้งแต่วันนั้นน่ะเจ้า กำแรกมันเป๋นหยังก็แม่ กำแรกมันเป๋นหยังก็ตี้เจ็บนี่ บ่ได้เป๋นหยังสักอย่างตี้พระอาจารย์มานี่น่ะ เออ บ่เป๋นหยังสักอย่าง ตี้วันพูกตี้ว่า เออ เออ ลูกหญิงปาป้อเปิ้นไปหาหมอ แล้วก็พระอาจารย์มานี่นั่น ตั้งแต่วันนั้นน่ะ ไฟมันก็ดับเนาะ เออ ก็เก็บเกี่ยวบ้านกวาดบ้านติ๊กติ๊กเจ้า วันค่ำนั่นเนาะ เออ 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 ตั้งแต่วันนั้นเจ้า มาหายเต้าบ่าเดียวอะเจ้า ก็ตึ ไปหาหมอมาสองสามหมอแล้วเจ้า กิ๋นยามานี่ จะเป๋นเดือนของมันเนี่ยกะ กิ๋นหมอ เออ กิ๋นหมอว่ากิ๋นยาติ๊กติ๊กอะ ตี้หมอจัดมาหื้อนั่น ก็บ่หายกำเตื้อ บ่าเดี่ยวนี้เอายายเสียมาจ้วยเนี่ย ก๋านนี้ตึงวันตึงวัน โอ้ย จ้างลูกน้องมาสองคนเจ้า จ้างลูกน้องมาสองคน เออ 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 ก็อยู่ประคับประคองไปกับยายเสีย ยายเอานี่ใส่ เอานี่ใส่ เอาก็ตี้หนักๆ แต่ก็หื้อยายเสียเป๋นคนตัก เจ้า นี่นะ เจ้า เจ้า เออ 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 พอดีก็ ถ้านี่ก็ต้องไป ถ้ามันแถวนี้ถ้าบ่ฮู้เรื่องก็ไปเจียงใหม่พุ้นใจ้ไหม เด้อ ละไปศรีพัฒน์ ไปเอ็กซเรย์ผ่อ ไปผ่อมันเป๋นอะหยังแต๊ เจ้า ลางคนก็ว่า เข้าแม่ทา ไปหาแม่ทาก่อน เปิ้นจะเอาบำบัดเองนะ เปิ้นจะเอาไปบำบัด บำบัดนี่มันบ่ค่อยนี่นะ แหม มันทั่วไปเนี่ย เฮาเกยไปบำบัดมาแล้ว มันพอ มันเป๋นหมอลักษณะกายภาพเนี่ย เฮาบ่ฮู้สาเหตุมันเป๋นหยังอะ ต้องหาสาเหตุหื้อเจอว่ามันคือหยังแต๊อะ เจ้า อันเปิ้นก็ว่า บางเตื้อมันเป๋นอันนี้นะ มันเป๋น อาจจะเป๋นอันพังผืดยืดเนาะ พังผืดกา อันเป๋นหินปูนเกาะกระดูกกาอี้น่ะ มัน ถ้าไปเอ็กซเรย์อัน MRI นี่มันจะหันภาพอี้แหม แขนข้างขวาเนี่ยเจ้า เออ เดี๋ยวนี้นะ เออ ไปหาข้อวินิจฉัยหื้อมันฮู้ว่ามันเป๋นอะหยังก่อนดีกว่า เออ มัน นอนบ่คืนก็นอนบ่ได้ แล้วแต่คืนนี่เจ้า สมมาเต๊อะ มันปวด อ่ะ มันปวดลงไปอันหน้าแข้ง หน้าแข้งขาเฮาตี้ข้างขวาเนี่ยนะ ซีกขวานี่นะ ไปเลยปวดอี้เนี่ย แต่ว่าวันนี้ก็ว่าจะไป บ่ใจ้ธรรมดาละ บ่ใจ้ธรรมดาละ เจ้า บ่ต้องไปเต็มเนี่ย ไป ถ้าไป ไปศรีพัฒน์เลย เฮาหาตังค์มาก็เพื่อดูแลสุขภาพอะ นะ เจ้า เอ้า เดี๋ยวค่อยอู้กั๋นหลังไมค์ สาธุแม่ ก็ว่าอันพระอาจารย์ เดี๋ยวจะหอมอันตี้ว่าอะหยังก็ สังข์ล่ะ สังข์กับ อ๋อ เจ้า เจ้า ก็ 1,000 นะเจ้า เดี๋ยว อ๋อ จะ ชุดหนึ่งล่ะ หอมไป เจ้า เดี๋ยวจะโอนตังค์ไปหื้อ แล้วก็บอกอาจารย์ก่อนนี่เนาะ อ๋อ เจ้าแม่ ได้จ้ะ หอมเป๋นครอบครัว เจ้า เจ้าแม่ เจ้า สาธุนะแม่เนอะ เดี๋ยวมีเวลาจะได้โทรกลับ จ้ะ เจ้า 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 สาธุ ขอบคุณเจ้า สวัสดีเจ้า ใส่สาจ้า เจริญปอน ป่อยหื้ออี่แม่รอสายอยู่ แม่ติ๊บกาฟัง ฟังแล้วยังกาตั๋วนี้ ฟังเจ้า ฟังอยู่ ถ้าบ่ฟังก็บ่ได้ยินกา ต้องฟังกา นะกา เปิ้นได้ผ่อในเฟซบุ๊กตวยนี่ เปิ้นไล่ลู่นี่ ละอ่อนแป๋งหื้อเจ้า เข้าดี ดี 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 กะถ้าบ่หัน บ่ได้ยินในวิทยุก็ต้องมาผ่อเจ้า เออ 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 แล้วอัน มีอันเสื้อผ้าเก็บไว้ก็บ่มีก่อนี่ มันมียังบ่นักเต๊อะเจ้า อ๋อ เจ้า เจ้า บ่เป๋นหยัง เขาก็มีนักได้ บางคนตี้มีนักเปิ้นโทรมาหา เจ้า ถ้าว่ามันมีเจ้าจะโทรหา จวนกั๋น จวนกั๋นเอาสังสักชุดนะ ปี้น้องบ้านนั้น เจ้า เจ้า แลงปี้สีปี้ด้านนะ ยังอู้กั๋นอยู่เจ้า เออ นักกะเอาหลายๆ คนอย่างเขาเนี่ย บ้านแม่ปุ่ม 11 คนดู เป๋นเจ้าภาพชุดนะ เอาอย่างอั้นดีกว่า คนเล็กคนน้อย เจ้า เจ้า เนาะ เจ้า เป๋นสะพานบุญหื้อเน่อ ปุ้นก็เอาอันอี่แม่เป๋นสะพานบุญหื้อก็แล้วกั๋น เจ้า สาธุ เจ้า สาธุ เจ้า แม่ สาธุ เจ้า เจ้า สาธุ เจ้า เอาแม่ยายพรมาแล้ว มาแล้ว ยายพรร้องวัวแดง มาอีกรอบแล้ว ก็มันง่อมนะ อันหา มันง่อมกะ ต้องคิดก้าง่อมแล้ววันหลังอะ คิดก้าง่อมของแม่ยายพรแล้ว อย่างนั้นเด้ ถ้าละอ่อนมาฮับมาเต๊อะ มาเต๊อะ ฟังวิทยุก็ง่อม ง่อมก็โทรมาเนาะ เออ เออ ดีกะ ดีกะ เออ อยู่ดีมีสุข สั่งสมบุญห่อข้าวไว้นักๆ เน่อ เออ สาธุนะ บุญรักษา ปันกั๋นคนเล็กคนน้อยไป แม่ยายพร 6327 อ้าว อันนี้เบอร์ใหม่จ๋า แม่นแล้วเจ้า โอ้ 6327 ลุกตังใดมา ลุกตางแม่ริมมาเจ้า โอ้ สาวแม่ริมนี่งามนะ อี่แม่จื้อหยัง ก็ว่าจ๋ำจื้อ ฮะ ภาษาไทยบ่ได้นะ อันสงสัยจะเป๋นแม่พิสมัยเหียละก้านี่ แม่ อัน ว่า ก็ว่า บ่ปะกั๋นเมิน สำบายดีกา ฮะ สำบายดีกา สำบายดี บ่าเดี่ยวนี้สั่งตังปุ้นปันเดียวนะ สั่งตังเพศ 3,000 ขาดแหมสาม สั่งบ่ได้นะ ดู เอา ฟังตังเพศบ่ได้นี่ ตี้ไหนนี่ 3,000 ข้ามสามอัน อ๋อ สามสัง โดยแหมสามกะ วัดหยังโยมปี้ วัดดอนตันเนี่ยกะ วันตี้ 7 อะ สังละ 3,000 เจ้า ขาดแหมสามสัง เจ้า เอา ถ้าเปิ้นต้องก๋านติดต่อตี้ใผ ติดต่อตี้ข้าเต้านี่กะ ข้าเต้านี่นะ แม่พิสมัยนี่นะ โอเค โอเค เจ้า เออ เดี๋ยวจะได้ประชาสัมพันธ์บอกหื้อเปิ้นตวยเน่อ ตี้อันวัดป่าหินนั่นก็ 3,000 เหมือนกั๋นนะ เออ นั่นแหละ ยังบ่ได้ประกาศ แต่รองานนี้จบก่อน เจ้า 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 เอาเป๋นงาน เป๋นงาน แต่ว่า เออ อย่างเตี้ยนน่ะ อย่างมื้อนี้นี่ก็ฮับละ เออ เจ้า เจ้า เดี๋ยวอันฝ่ายหินนี่หลังจากงานเฮาก่อน ชัดเจ้า ขอบคุณแม่พิสมัยเน่อ เจ้า ขอบคุณเจ้า นมัสการ แม่พิสมัย เอ้า แม่ศรีพันธ์ แม่โจ้สันทราย บ่ได้ฮับหนึ่งสาย ตันอยู่ก่อ 1657 ถ้าตันอยู่กดมาแหมรอบนึ่ง เจริญพร แม่ศรีพันธ์ แม่โจ้สันทราย มาแล้ว มาแล้ว แม่ศรีพันธ์ แม่ศรีพันธ์บ่มีนามสกุลเนาะ แม่ศรีพันธ์หยังก่อ เอาไปขายแล้วนามสกุลน่ะ นามสกุลหยัง แต้มคมบ่ ฮะ นามสกุลแต้มคมบ่ แม่ศรีพันธ์ กันทิพย์ไง อะหยังก่อ กันทิพย์ กันทิพย์ได้กะ กันทิพย์ กันทิพย์เนาะ กอไก่ ไม้กัด นอหนู ทิพยะ กันทิพย์เนาะ โอเค ได้แล้ว แม่ศรีพันธ์ กันทิพย์ เถิงหากั๋นกั๋นมา เนาะ วันนั้นเต้าเป๋นอย่างใดพ่อง ดีขึ้นแล้วกา มันก็ อ๋อ นึกว่ามาถามกั๋นแล้วนี่นะ เนี่ยกะเต้าก็บ่บอกกั๋นน่ะ ดับปิ๊งอะ วันนั้นแม่อมรวรรณเปิ้นเดินฝั่งเดินลงมา แต่ก็มันบ่เจ็บหยังนะวันนั้นนะ แต่มาเจ็บบ้านนี่ ดู เอา 2 วัน เอ็นดูอะ ลูกหลานฮู้ก็เดือดร้อนฮู้นั่น บ่ได้บอกเขา ถ้าเขาฮู้นี่เดือดร้อนแน่นอน เจ้า เอาไปปุ้นบ่ได้ เดี๋ยวมันเขาจะเดือดร้อนเอา โอ้ เอ้า สาธุโยมแม่จ๋า เวลาเบิด เบิดเวลาแล้วนะ ขอนำรายการจากศรัทธาญาติโยมไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดี บังเกิดมีแก่ศรัทธานาบุญคนดีต้านเจ้าตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง